హలో ఫ్రెండ్స్, వెల్కమ్ టు ట్రాక్టర్ విహారీ. ఫ్రెండ్స్, ఈరోజు వీడియోలో మనము రైతులందరికీ ఉపయోగపడే ఒక మంచి అగ్రికల్చర్ ఇంప్లిమెంటు, అలానే ప్రస్తుత కాలంలో రైతులందరూ ఎక్కువగా వినియోగిస్తున్నటువంటి ఇంప్లిమెంట్ వచ్చేసి గడ్డి కట్టల మిషన్. ఈ వీడియోలో మనము జేఎస్ అగ్రో కంపెనీ వారి భారత్ బేలర్ గడ్డి కట్టల మిషన్ యొక్క పూర్తి రివ్యూ డీటెయిల్స్, అలానే ఈ గడ్డి కట్టల మిషన్ వాడుతున్నటువంటి రైతు యొక్క ఫీడ్బ్యాక్ కూడా ఈ వీడియోలో తీసుకోవడం జరిగింది. ఈ జేఎస్ అగ్రో భారత్ గడ్డి కట్టల మిషన్ వాడుతున్న రైతుల నుంచి రివ్యూ తీసుకున్నప్పుడు ఈ జేఎస్ అగ్రో భారత్ బేలర్లో మైనర్ రిపేరింగ్స్ అనేవి అసలు లేవని, ఫ్యూచర్లో కూడా రావని చెప్పడం జరిగింది. అలానే ప్రస్తుతం ఉన్న కాలంలో మార్కెట్లో ఎన్నో రకాల గడ్డి కట్టల మిషన్లు రైతులకు అందుబాటులో ఉన్నాయి. కానీ ఈ జేఎస్ అగ్రో భారత్ బేలర్లో ఉన్న క్వాలిటీ అండ్ క్వాంటిటీ మిగతా కంపెనీ బేలర్లలో లేవని, అలానే ఈ జేఎస్ అగ్రో భారత్ బేలర్ గేర్ బాక్స్ వారంటీ వచ్చేసి 100 సంవత్సరాల వారంటీ అనేది ఇవ్వడం జరిగింది. కాబట్టి రైతులు గడ్డి కట్టల మిషన్ కొనే ముందు మంచి క్వాలిటీ గల జేఎస్ అగ్రో భారత్ బేలర్ కొనాలి అని రైతులు చెప్పడం జరుగుతుంది. నమస్తే, మీ పేరేనా? నా పేరు నవీన్. ఓకే, ఈ జేఎస్ అగ్రో భారత్ బేలర్ ఉంది కదా, ఎస్, దీని గురించి కొంచెం ఎక్స్ప్లెయిన్ చేయండి అన్న. ఇది జేఎస్ అగ్రో వాళ్ళది భారత్ బేలర్. ఓకే, ఎక్స్ట్రా వైడ్ వర్షన్ 1050 సిరీస్. అంటే ఇందులో ఎన్ని రకాలు ఉన్నాయి? మళ్ళీ ఇందులో 2 రకాలు ఉన్నాయి ప్రజెంట్ మార్కెట్లో అయితే. 1060, 1050. ఓకే, ఒకటి జంబో మోడల్, ఒకటి ఎక్స్ట్రా వైడ్ మోడల్. ఒకటి జంబో మోడల్, ఒకటి ఎక్స్ట్రా వైడ్ మోడల్. 2 మోడల్స్ ఉన్నాయి. ఎస్, 2 జంబో మోడల్ అంటే కొంచెం జంబో మోడల్ మన ఏరియాలో అంత పెద్ద ఎవరు రిక్వైర్మెంట్ ఇష్టపడరు. ఓకే, ఓన్లీ ఎక్స్ట్రా వైడ్ మోడల్ ఈజీ ఉంటుంది, క్యారీ ఫార్వర్డ్ చేసుకోవచ్చు దీన్ని. ఓకే, దీని గురించి కొంచెం ఎక్స్ప్లెయిన్ చేయండి అన్న పూర్తిగా. ఇది వచ్చేసి భారత్ వాళ్ళది బేలర్ గడ్డి కట్టల మిషన్. ఓకే, ఇందులో మెయిన్ స్పెసిఫికేషన్స్ వచ్చేసి, మెయిన్ స్పెషాలిటీ వచ్చేసి గేర్ బాక్స్. ఓకే, ఫస్ట్ ఇది ఇట్రండి. ఈ గేర్ బాక్స్ వచ్చేసి 100 సంవత్సరాలు వారంటీ. 100 సంవత్సరాలు? ఎస్, 100 సంవత్సరాలు ఏంటన్నా వారంటీ? 100 సంవత్సరాలు క్రౌన్ పినియన్. ఓకే, గేర్ బాక్స్. ఓకే, 100 సంవత్సరాలు అంటే ఇంత ఏ కంపెనీ లేదు, ఇండియాలో ప్రజెంట్ ఏ కంపెనీ లేదు ఇంత అష్యూరెన్స్ ఇచ్చేది కస్టమర్కి. ఓకే, అంటే 100 సంవత్సరాలు అంటే ఇండైరెక్ట్గా ఇది ఖరాబ్ కాదు అని? ఇండైరెక్ట్ ఖరాబ్ కాదు, ఎట్టి పరిస్థితుల్లో కాదు. ఓకే, మీరు చూడండి ఇక్కడ రండి, ఎట్లా మొత్తం ఎగుడు దిగుళ్ళు ఉన్నాయో మొత్తం దిగిపోయింది. అయినా కానీ కట్టలనే కట్టేసింది. ఇది మొత్తం బురద పొలాలు. ఓకే, ఎస్. అండ్ ఇందులో వచ్చేసి చైన్ సిస్టము EN19 మెటీరియల్తో తయారైంది. ఇది మేడ్ ఇన్ జపాన్. థిక్నెస్ చూడండి 3/4 ఉంటుంది. ఇప్పటివరకు ఏదైనా ఇండియాలో ఉన్న బేలర్స్ అన్నీ ఇది 5/8 ఉంటుంది, ఇది 3/4. ఓకే, బేలర్ అంటేనే ఈ చైన్ సిస్టమ్, ఈ ఓన్ పార్ట్ చూసి బేలర్ అంటారు. ఓకే, అండ్ ప్రజెంట్ లోకల్ మార్కెట్లో కంపేర్ చేసుకోవాలనుకుంటే ఇండియాలో ఇప్పటివరకు ఏ బేలర్ అయినా కానీ ప్లాస్టిక్ బుష్లు మాత్రమే తయారు చేస్తుంది. ఇటు చూపిస్తాం. ఏదైతే రోలర్ ఉందో, రోల్ చేసే రోలరు ఇటు వస్తే దీని జాయింట్ వచ్చేసి ఏదైనా ప్లాస్టిక్ బుష్లు ఉంటాయి. ఫస్ట్ టైం ఇన్ ఇండియా బాల్ బేరింగ్స్ తోని రోలర్ అనేది తయారైంది. ఓకే, సో ఇందులో బ్రేకేజ్ అనేది ఎట్టి పరిస్థితుల్లో ఉండదు. ఇన్ కేసు ఒకవేళ బ్రేకేజ్ అయినా కానీ మీరు రోలర్ చేంజ్ చేసుకోవాల్సిన అవసరం ఉండదు. ఓన్లీ ఏడున్న ఏదైతే క్లాంప్ ఉందో ఆ క్లాంప్ చేంజ్ చేసుకుంటే అయిపోతుంది. లైక్ మిగిలిన లోకల్ మార్కెట్లో దొరికే మిగిలిన బేలర్స్ ఏంటంటే ఒకసారి ఈ పార్ట్ పోయినా మొత్తం హోల్ బేలర్ చేంజ్ చేసుకోవాల్సి వస్తుంది. ఇందులో మాత్రం అలాంటి సిచ్యువేషన్స్ ఎట్టి పరిస్థితుల్లో లేదు. ఓకే, అంటే ఇప్పుడు మిగతా కంపెనీ బేలర్స్కి అలానే ఈ కంపెనీ బేలర్స్కి పెద్ద తేడా ఉంది. అంటే మెయిన్ వచ్చేసి ఇది హానెస్ట్గా చెప్తున్నానండి, టోటల్ ఇండియాలో వన్ ఆఫ్ ద ఎక్స్పెన్సివ్ బేలర్ ఇది. ఓకే, రేట్ చాలా ఎక్కువ ఉంటుంది ఇది, కాకపోతే క్వాలిటీ కూడా అంతే ఎక్కువ ఉంటుంది.
ఓకే, అంటే మిగతా కంపెనీ బేలర్స్కి ఈ కంపెనీ బేలర్కి ఎంత తేడా ఉండొచ్చు అమౌంట్? సుమారు 50,000 తేడా ఉంటుంది, 55,000 తేడా ఉంటుంది. కాకపోతే ఏదైతే అమౌంట్ ఎక్స్ట్రా ఉందో మీరు మెయింటెనెన్స్ విషయంలో వేరే కంపెనీల బేలర్ తీసుకుంటే ఒక సీజన్లో పెట్టే మెయింటెనెన్స్ డబ్బులు ఇందులో సేవ్ అయిపోతుంది. మినిమం ఒక 2 నుండి 3 సీజన్ల వరకు మీరు ₹1 కూడా ఖర్చు పెట్టాల్సిన అవసరం ఉండదు మంచిగా నడుపుకుంటే. సో బేలర్ అంటే ఇలాంటి రోలర్స్ 10 ఒకటేసారి తిరుగుతూ ఒక గడ్డిని రోల్ చేసి బేల్ చేస్తాయి. ఇలాంటి కాన్సెప్ట్లో ఈ సిస్టమ్ అనేది చాలా ఇంపార్టెంట్ ఉంటుంది. ఈ గేర్లు ఈ చైన్ ఇవన్నీ ఇనుము కాదు. యూజువల్గా లోకల్ మార్కెట్లో ఏంటంటే లైక్ కైండ్ ఆఫ్ ఐరన్తో తయారు చేస్తుర్రు. ఇది ఏంటంటే EN19 మెటీరియల్ స్వీడన్ నుండి ఇంపోర్ట్ చేస్తుంది కంపెనీ ఇది. సో దట్ మీరు ఇది ఎంత హార్డ్ అంటే ఒక ఇనుముకి 1000 రెట్లు హార్డ్గా ఉంటుంది. ఓకే, అంటే మిగతా కంపెనీ బేలర్స్లో ఓన్లీ ఐరన్ మాత్రమే ఉంటుంది, కాకపోతే ఇది ఇంపోర్ట్ చేసుకొని కంపెనీ EN19 మెటీరియల్. ఓకే, ఇది EN19 మెటీరియల్. ఓకే, అండ్ చైన్ కూడా 3/4 వస్తుంది కాబట్టి హెవీ ఉంటుంది. ఎట్టి పరిస్థితుల్లో ఎలాంటి చైన్ బ్రేకేజ్ అనేది ఉండదు. అండ్ ఇది వచ్చేసి సేఫ్టీ బోల్ట్ సిస్టమ్. సేఫ్టీ బోల్ట్ ఇదంతా ఒకటి ఉంటుంది. యూజువల్గా ఇది ఎప్పుడైతే పడిపోతుందో లోడ్ అయ్యి ఇది ఇరిగిపోతుంది. బట్ యూజువల్గా సమ్ అదర్ కంపెనీస్తో మీరు అడిగినట్లు వేరే బేలర్తో దీనికి కంపేర్ చేసినప్పుడు ఏంటంటే దీనికి ఇదైతే దూరం పడిపోదు. ఇక్కడ ఆల్రెడీ లాక్ సిస్టమ్ ఉంది కాబట్టి ఓన్లీ మీరు జస్ట్ సేఫ్టీ బోల్ట్స్ మార్చుకుంటే అయిపోద్ది. ఓకే, అండ్ ఇప్పుడు వచ్చేసి స్పోక్స్ అక్కడ రండి చూపిస్తాను మీకు. ఈ స్పోక్స్ వచ్చేసి ఈ స్పోక్స్కి ఇది కూడా వెరీ గుడ్ క్వాలిటీ స్పోక్స్. ఇవి 6 mm. ఇది కూడా ఇండియాలో ఫస్ట్ టైము. ఏ ఒక్క బేలర్ కూడా ఏవైనా 4 mm 5 mm ఉంటాయి. ఇది ఫస్ట్ టైం 6 mmతో తయారైంది. సో దట్ ఇది ఈ రైతుని మీరు మాట్లాడారు కదా, యూజువల్గా ఒక 500 బేల్స్ కడితే కనీసం 2-3 సార్లు ఇవి విరిగిపోవాలి. ఓకేనా? ఇప్పటివరకు ఒక్కటి కూడా విరిగిపోలేదు. చూడండి ఎంత క్వాలిటీ. యూజువల్గా రేట్ ఎక్కువ కొందంటే క్వాలిటీ ఉన్నందుకు రేట్ ఎక్కువ ఉంటుంది. అండ్ ఇదిగోండి ఇక్కడ చూపిస్తా. స్పోక్స్ అనేది కంపేర్ చేస్తే ఇది యూజువల్గా లోకల్ మార్కెట్ది, వేరే సమ్ అదర్ డిఫరెంట్ కంపెనీస్వి స్పోక్స్. ఇది రెగ్యులర్గా ఇది ఏదైనా సరే ఈ భారత్ తప్పించి ఏవైనా ఇట్లా ఉంటాయి. వేరే కంపెనీ బేలర్స్లో ఇట్లా ఉంటాయి, ఏవైనా ఇట్లా ఉంటాయి. అయిపోతూ ఉంటాయి. మనం బండి ఆపుకొని మళ్ళీ అది చేంజ్ చేసుకోవాల్సి ఉంటుంది. ఇది వచ్చేసి భారత్ది 6 mm వస్తుంది, స్టాండర్డ్గా ఉంటుంది. మళ్ళీ దీనికి ఎక్స్ట్రా గార్డ్, స్పోక్స్ గార్డ్. సో దట్ ఎట్టి పరిస్థితుల్లో ఇది ఇరిగిపోయే ఛాన్సెస్ ఉండవు. ఏదైనా పెద్ద ఐటమ్స్ లేకుంటే రాళ్ళు అది జరుగుతుంది తప్ప అందులో ఎలాంటి బ్రేకేజ్ అనేది ఉండదు. యూజువల్గా ఇది వచ్చేసి బేలర్తో పని ఏముందంటే సీజన్లో ఒక 25 నుండి 30 రోజులు అలాంటి టైంలో కూడా రైతు అనేది సర్వీస్ స్టేషన్ల చుట్టూ ఆటోమొబైల్ షాపుల చుట్టూ తిరగకుండా స్టాండర్డ్గా ఉండడానికి ఇది చేసేది. టైం సేవ్ చేసుకోవాలి, రెవెన్యూ పెంచుకోవాలి. ఎస్, యూజువల్గా ఈ గేర్ బాక్స్ వల్ల రైతు అనేది ఎవరైతే వినియోగదారులు ఉంటారో ఈ గేర్ బాక్స్ వల్ల ఈ క్రౌన్ పినియన్ వల్ల యూజువల్గా నార్మల్ దాంతో కంపేర్ చేసుకుంటే 15% ఫ్యూయల్ కూడా, మీనింగ్ డీజిల్ కూడా ఒక 15% తక్కువ తాగుతుంది ట్రాక్టర్ అనేది. అంటే ఫ్యూయల్ కూడా మీరు సేవ్ చేసుకోవచ్చు. ఈ భారత్ బేలర్ వాడడం వల్ల డీజిల్ మైలేజ్ కూడా రైతులకు సేఫ్టీ. ఎందుకంటే డబ్బులు ఎక్కువ పెడుతున్నాం అనేసి ఆలోచించకుండా ఒక మంచి ప్రోడక్ట్ తీసుకుంటే ₹10 ఎక్కువైనా కానీ క్వాలిటీ ప్రోడక్ట్ తీసుకోవాలని నా ఉద్దేశం. ఓకే, ఇప్పుడు మార్కెట్లో స్కేల్లెస్ బేలర్స్ కూడా ఉన్నాయి. అంటే స్కేల్లెస్ అంటే గడ్డి కట్టల మిషన్లకు స్కేల్ లేకుండా కూడా ఉన్నాయి. ఎస్, మార్కెట్లో కొన్ని కంపెనీస్ స్కేల్లెస్ బేలర్స్ కూడా ఉన్నాయి. కాకపోతే ఇండివిజువల్గా దాని గురించి మనం పెద్ద పట్టించుకోవాల్సిన అవసరం ఉండదు. ఎందుకంటే అది లైక్ మీకు చెప్పాలంటే స్టీరింగ్ లైన్ బండి లాంటిది. అది ట్రాక్టర్ లాంటిది. అది మనం దాని గురించి పెద్ద కామెంట్ చేసే అవసరం లేదు. అంతెందుకు కొన్ని ప్రముఖ కంపెనీలు ఆల్రెడీ స్కేల్లెస్ రిలీజ్ చేశాయి, ఇమీడియట్లీ క్లోజ్ కూడా చేశాయి. సో రైతులకు ఉపయోగపడే వస్తువులు మాత్రమే కంపెనీస్ తయారు చేయాలి. లైక్ ప్రజెంట్ మార్కెట్లో మీరు అన్నట్లే స్కేల్లెస్ కూడా కొన్ని అవైలబుల్ ఉన్నాయి. అయితే అలాంటివి మనం ఎక్కువ రికమెండ్ చేయట్లేదు, ఎందుకంటే దాని సక్సెస్ ఇంకా కాలేదు మార్కెట్లో. కొన్ని ప్రముఖ కంపెనీలు ఆల్రెడీ స్టార్ట్ చేసాయి, కొన్ని ఇంకా అట్లే కంటిన్యూ చేస్తున్నాయి, ఇంకొన్ని ఆల్రెడీ బంద్ చేసినాయి. ఎందుకంటే అది సక్సెస్ఫుల్ కాలేదు, రైతుల నుండి కొన్ని కంప్లైంట్ వచ్చినాయి.
ఓకే. సో అందుకని మనం స్కేల్ లెస్ ఇంట్రడ్యూస్ చేయట్లేదు. స్కేల్ అనేది మనిషికి ఆయుపట్టు లాంటిది, బేలర్కి ఆయుపట్టు లాంటిది స్కేల్ అనేది. ఓకే ఓకే. ఇప్పుడు రైతులకు రికమెండేషన్ మాత్రం స్కేల్ ఉన్నదే రికమెండ్ చేస్తారు. రైతులకు ఎట్టి పరిస్థితుల్లో మనం స్కేల్ ఉన్నదే రికమెండ్ చేస్తాం. స్కేల్ లెస్ అయితే అసలు ముందరికి వెళ్ళట్లేదు. యూజువల్గా స్కేల్ లెస్లో ఇంకో టాపిక్ ఏంటంటే అది బేల్ అవుతుందా అవ్వట్లేదా అని ఎలాంటి నోటిఫికేషన్ ఉండదు. అండ్ ఇంకోటి ఏంటంటే లెట్ సపోజ్ మీరు ఈ బేల్ చూడండి, ఇది 12 చుట్లు చుట్టింది. 12 చుట్లు చుడితే ఆటోమేటిక్గా స్కేల్ అనేది పడిపోతుంది. అది స్కేల్ లెస్ అనేది 18 చుట్లు చుడుతుంది. ఆ 18 చుట్లు చుట్టిన టైంలో రూపాయిన్నర నుండి ₹2 ఆల్రెడీ కస్టమర్ అనేది ఒక కట్ట కట్టడంలో లాస్ అయిపోతున్నాడు. ఓకే. సో లెట్ సపోజ్ ఒక రోజులో 1000 కట్టలు కట్టింది అనుకోండి, 2000 లాస్ అయిపోయినట్టే స్కేల్ లెస్లో. ఓకే. అండ్ పర్ఫార్మెన్స్ ప్రొడక్టివిటీ అనేది కూడా స్కేల్లో అనేది పర్ఫెక్ట్గా ఉంటుంది. ఓకే. 2000 దానికి రేటు ఎక్కువ పెట్టాలి, మెయింటెనెన్స్ కొంచెం ప్రాబ్లం ఉంది, అండ్ దారంలో కాస్ట్ కంట్రోల్ చేయలేకపోతున్నారు. ఓకే. ఇప్పుడు ఈ జేఎస్ అగ్రో భారత్ బేలర్ మనం ఎప్పటి నుంచి మీరు తీసుకున్నారు, అంటే డీలర్షిప్ ఎప్పటి నుంచి తీసుకున్నారు? మనం ఈ సీజన్లో తీసుకున్నాము, బట్ దీని మీద లాస్ట్ సీజన్ నుండి మనం రీసెర్చ్ చేసాము, తీసుకోవద్దా. ఎందుకంటే మన వ్యవస్థ ఒక 40 సంవత్సరాల నుండి ఉన్నది. సో అలాంటి టైంలో ఆల్రెడీ ఎలాంటి రిస్కీ షాట్లు చేయొద్దని, ఏది మించిది ఏది కాదు, ఏది రైతులకు ఉపయోగపడుతుందని చాలా ఆలోచించిన తర్వాతనే ఈ డిసిజన్ తీసుకున్నాము. లాస్ట్ 3 సీజన్లో మనం వేరే ప్రముఖ కంపెనీ చేసినాము, బట్ కొన్ని సక్సెస్ అయినాయి, కొన్ని సక్సెస్ కాలేదు. బట్ ఎండ్ ఆఫ్ ద డే సర్వీస్ అనేది చాలా ఇంపార్టెంట్. ఆ కంపెనీ అనేది సర్వీస్ చేయలేకపోయింది. సో దానివల్ల మేము నాట్ సాటిస్ఫైడ్, రైతులు నాట్ సాటిస్ఫైడ్. ఓకే. ఇప్పుడు భారత్ బేలర్ నుంచి ఎలాంటి కంప్లైంట్స్ లేవా రైతుల నుంచి? ఇప్పటి వరకు ఎలాంటి కంప్లైంట్ లేవు, రావు కూడా. ఇన్ కేస్ ఎందుకు రాదు, మిషన్ అంటేనే కంప్లైంట్లు వస్తాయని ఒక థియరీ మీద మేము పనిచేస్తాము. బట్ కంప్లైంట్లు వచ్చినా కానీ కంపెనీ రెస్పాండ్ అవ్వాలి, టెక్నీషియన్స్ రెస్పాండ్ అవ్వాలి, రైతుని సాటిస్ఫై చేయాలి. ఓకే. సో ఆ ఉద్దేశంలో భారత్ అనేది నెంబర్ 1 ఉంది ఇప్పుడు ప్రజెంట్ అయితే. ఏదో అమ్మేసి పక్క చేరినట్టు కాదు, సర్వీస్ కూడా ఉంది. ఓకే. జేఎస్ అగ్రో నుంచి సర్వీస్ కూడా బాగుంది. ఎస్, కంపెనీ సర్వీస్ ఉంది. అండ్ మా ఓన్ టెక్నీషియన్స్ కూడా ఉన్నారు, వాళ్ళకు ఆల్రెడీ కంపెనీ నుండి ట్రైన్ కూడా అయ్యారు. ఓకే. దీని ప్రైస్ ఎంత ఉంది? ప్రైస్ వచ్చేసి ఇది 3,30,000. 3,30,000. ఎస్. అంటే ఇప్పుడు మిగతా కంపెనీ బేలర్స్కి దీనికి అవును, ఇది 40,000 కానీ 30,000 కానీ తేడా ఉంది. అవునండి, ఇందాక చెప్పాను కదా, రేట్ అనేది 100% ఎక్కువ. బట్ క్వాలిటీ కావాలనుకున్న వాళ్ళు మాత్రమే భారత్ అనేది చూస్తారు. ఓకే. ఎందుకంటే 1 టైం ఇన్వెస్ట్మెంట్, ఇది రోజు ఉన్నది కాదు కదా. మైనర్ రిపేరింగ్స్ రావద్దు. మేము కూడా డీలర్షిప్ తీసుకునేటప్పుడు చాలా ఆలోచించాం, ఎక్కువ రేటు రైతులు ఎఫర్ట్ చేయగలుగుతారా లేదా అని. కాకపోతే ఇవాళ ఈ కాలాల్లో రైతులు ఎవరైనా కానీ క్వాలిటీ దిక్కే చూస్తున్నారు, ₹10 ఎక్కువైనా కానీ. ఓకే. అందుకనే చూస్తున్నాం, క్వాలిటీ తీసుకోవాలి. ఇందులో బేల్ అడ్జస్ట్మెంట్ కూడా ఉంది. ఓకే. సో అడ్జస్ట్మెంట్ అంటే పెద్దగా రావాలనుకుంటే పెద్దగా పెట్టుకోవచ్చు, చిన్నగా కావాలంటే చిన్నగా పెట్టుకోవచ్చు. 4 సైజెస్ అవైలబుల్ ఉన్నాయి. 4 సైజెస్. ఎస్. ఓకే. ఇవన్నీ 4 సైజెస్ అన్నమాట. అంటే 4 సైజెస్ అంటే బరువా వెడల్పా ఏంటి? అది బరువు. ఓకే. కట్ట బరువు ఎంత వస్తుంది? కట్ట బరువు 25 నుండి 35 కిలోలు వస్తుంది. చూడండి, ఇది ఆల్మోస్ట్ నా హైట్ 1 మీటర్ మీద ఇంకొంచెం పెద్ద ఉంది. ఇది ఆల్మోస్ట్ 110 సెంటీమీటర్లు వస్తుంది. ఓకే. అండ్ ఎత్తు వచ్చేసి 40 సెంటీమీటర్లు వస్తుంది. ఓకే. ఇది 25 నుండి 35 కిలోల మధ్యలో ఉంటుంది. ఈ బేల్ వచ్చేసి 25 నుంచి 30 కిలోల మధ్యలో ఉంటుంది. అండ్ మీరు ఎట్టి పరిస్థితులు చూడండి, 12 చుట్లు దుడుతుంది అండ్ గట్టిగా కడుతుంది. మీరు పెట్టి చూడండి. ఓకే. చేగులు లోపలికి పోదు. ఓకే. యూజువల్గా మీరు ఏంటని చెక్ చేయండి, లోపలికి వెళ్ళిపోతుంది, ఇట్లా హోల్ లాగా ఉంటుంది. మెయిన్ థింగ్ ఏంటంటే గట్టి కడుతుంది, బందోబస్తు కడుతుంది, పెద్ద కడుతుంది. ఈ భారత్ బేలర్లో గడ్డి కట్ట అనేది చాలా స్టాండర్డ్ ఉంటుంది. తెలిసిన రైతులు అయితే ఇంకా భారత్ బేలర్నే పిలుస్తారు, ఇంకా ఏ బేలర్ని పిలవరు. ఓకే. ఎందుకంటే ఇది ఇచ్చకపోయే సిచ్యువేషన్ ఉండనే ఉండదు. ఓకే. కట్ట అనేది ఇచ్చకపోతే అస్సలు సిచ్యువేషన్ ఉండదు. ఓకే. ఇది మనకు ఎక్కడ అవైలబుల్లో ఉంది? సేమ్ మన స్టాక్ పాయింట్లోనే ఉంది అవైలబుల్, కల్వకుర్తి, నాగర్ కర్నూలు డిస్టిక్. ఇది కావాల్సిన వాళ్ళు భారత్ బేలర్ క్వాలిటీ ప్రొడక్ట్స్ కావాల్సిన వాళ్ళు కింద స్క్రీన్పై కనబడే నెంబర్లకి సంప్రదించండి. థ్యాంక్ యూ. నమస్తే సార్. మీ పేరు? నా పేరు వేణు సార్. ఈ జేఎస్ అగ్రో భారత్ బేలర్ తీసుకున్నారు కదా, గడ్డి కట్టల మిషన్. అవును సార్. ఎప్పుడు తీసుకున్నారు? నెల రోజులు సార్ తీసుకొని. నెల రోజులు అవుతుంది. ఓకే.
అంటే ఎవరితో చూసి తీసుకున్నారా లేకపోతే ఎట్లా తీసుకున్నారా? వేరే కస్టమర్ తెచ్చిండే సార్. అంటే మీ ఊర్లోనా? ఆ ఊరినే సార్. మీ ఊర్లో వేరే అతను తెచ్చినాడు, అతను చూసి మీరు తెచ్చుకున్నాం సార్. ఓకే. ఇప్పుడు ఈ గడ్డి కట్టల మిషన్ వాడడానికే ఈ ట్రాక్టర్ వాడుతారు కదా? అవును సార్. ఈ డ్యూల్ కచ్ ట్రాక్టరేనా? అవును సార్. అంటే డబుల్ కచ్ ట్రాక్టరేనా? డబుల్ కచ్ సార్. ఓకే. ఎప్పుడు తీసుకున్నాడు ట్రాక్టర్? సార్ సంవత్సరమే సార్. సంవత్సరం అవుతుంది. అంటే సంవత్సరం నుంచి ఇంతకుముందుకు ఏమైనా బేలర్ వాడేదా? గడ్డి కట్టల మిషన్ వాడేదా? వేరేది వాడినాం కానీ అది పని చేయలేదు సార్. అంటే వేరే రిపేరింగ్ వస్తుండే, రిపేరింగ్లో వస్తుండే ఇంకా వద్దని వేరేది ఇచ్చేసి వేరే కస్టమర్ తెచ్చినందుకు ఆ కస్టమర్ చూసి మేము తెచ్చుకున్నాం సార్. బాగా నడుస్తుంది అనుకో మైనరీ పెళ్ళేందుకు. అంటే వేరే మీ ఊర్లోనే సార్. మీ ఊర్లో ఇంతకుముందుకు ఎప్పుడు తీసుకున్నారు? ఆయన ఎప్పుడు తీసుకున్నారు? తీసుకొని ఒక 6 నెలలే సార్. 6 నెలలు అవుతుంది. 6 నెలల కింద తీసుకున్నాడు. 6 నెలల కింద తీసుకున్నాడు. ఆయన చూసి మీరు తెచ్చుకున్నాం సార్. మీకు అంటే అంతకుముందుకు మీకు వేరే గడ్డి కట్టల మిషన్ ఉండేదా? ఉండే సార్, వేరేది ఉండే సార్. అది ఊగా మైనరీ రిపేర్ వస్తున్నాయి సార్. వేరే రిపేరింగ్స్ ఉంటే వస్తున్నాయి, తీసుకున్నారు. వస్తున్నాయి, రిపేరింగ్ వస్తుంది కాబట్టి బాగాలేదు కాబట్టి అది చేసి వేరే వాళ్ళకి ఇచ్చేసి ఆయన తెచ్చుకున్నాడు కాబట్టి ఆయన చూసి మేము తెచ్చుకున్నాం సార్. ఇది ఇప్పుడు ఆయన తెచ్చుకున్నాడు కాబట్టి మీరు తెచ్చుకున్నారు కరెక్ట్, కానీ ఇంతకుముందుకు వేరే కంపెనీ ఉండే కదా సార్. అంటే దానికి దీనికి తేడా ఏముంది మరి? సార్ ఇది బాగుంది సార్, రిపేరింగ్ మైనర్ రిపేరింగ్ బాగుంది సార్. ఇది మైనర్ రిపేరింగ్ కూడా బాగుంది సార్. ఓకే అన్న, రోజుకి ఎన్ని కట్టలు కడుతున్నా సార్? 700 నుండి 800 వరకు కడుతుంది సార్. 700 నుంచి 800 కట్టలు కడుతున్నారు. అంటే ఇంకా ఎక్కువ కూడా కట్టవచ్చు? ఇంకా ఎక్కువ 1000 వరకు కట్టచ్చు కూడా. 1000 కట్టల వరకు కూడా కట్టవచ్చు. ఓకే. ఇది కట్టలు కట్టేటప్పుడు రైతుల నుంచి ఏమైనా కంప్లైంట్స్ ఉన్నాయా? అంటే ఇది గడ్డ కట్టకం కొంచెం లూజ్ కడుతుంది కానీ లేదు సార్, మంచిగా ఉంది, బందోబస్తు మంచిగా కడుతున్నాం కాబట్టి బాగుంది కాబట్టి రైతులు కూడా మెచ్చుకుంటున్నారు సార్. మంచిగా ఉంది అని చెప్తున్నారు. ఇప్పుడైతే ఇప్పుడు వేరే కంపెనీ బేలర్స్ ఉంటాయి కదా, ఆ కంపెనీ బేలర్లలో ఏమైందంటే స్కేల్ ఉంటుంది కదా, ఊకే పడిపోతుంటుంది. ఊకే పడిపోతుంది కదా, దీంట్లో ఏమైనా కంప్లైంట్స్ ఉన్నాయా? మంచిగా ఉంది సార్. మంచిగా ఉంది సార్, ఏం పడిపోతలేదు సార్ స్కేల్. అయితే ఇప్పుడు మనం డ్రైవింగ్ చేస్తుంటాం కదా, డ్రైవింగ్ చేసేటప్పుడు ఏమవుతుందంటే ఊకే స్కేల్ పడిపోతే ఒక్కరే ఉంటే మళ్ళీ డ్రైవింగ్ ఆపుకొని మళ్ళీ దిగి మళ్ళీ చేయాల్సి ఉంటుంది. అట్లా ఏమైనా ప్రాబ్లమ్స్ వస్తున్నాయని అడుగుతున్నాం. ఏం లేదు సార్, మంచిగా ఉంది సార్. అలాంటి ప్రాబ్లం ఏం లేదు సార్. ఇంతకుముందుకున్న బేలలో అలాంటి కంప్లైంట్స్ ఉండేదా? ఉండే సార్, ఇంతకుముందు ఉండే సార్. అట్లా ఉండే సార్ అంత. ఓకే. ఇప్పుడు దారం స్టాండర్డ్ ఎట్లా ఉంది? మళ్ళీ మంచిగా ఉంది సార్, దారం కూడా తీయకుండా మంచిగా ఉంది. ఓకే. ఇంత వేరే దాంట్లో అయితే ఊక తీయిపోతున్నా సార్, ఇది తీయిపోతలేదు, మంచిగా ఉంది. వరకు ఏం టెన్షన్ ఏం లేదు. ఇప్పుడు దీంతో పాటు ఇక్కడ మనకు ఒకటి మిషన్ ఇచ్చారు కదా? అవును సార్. ఈ మిషన్ గురించి చెప్పండి సార్. దీంట్లో అన్నీ ఉన్నాయి సార్. మాకు కట్ట తీయాలని ఇదే, దారం పోవాలని ఇదే, మన అమౌంట్ ఇదే, మొత్తం ఇదే బాగా ఇచ్చింది సార్. మంచిగా ఉంది, ఇది మంచిగా ఉంది సార్. అంటే ఇప్పుడు ఇదే మొత్తం అమౌంట్ మొత్తం లెక్కతో సహా మంచిగా ఉంది సార్. ఇది టెన్షన్ లేకుండా ఉంది, డే వరకు మొత్తం యథార్థంగా ఉంది సార్. అంటే ఈ మీటర్లో ఇప్పుడు రైతుకు ఎన్ని గంటలు నడిచేది కానీ, ఎంత అమౌంట్ అయింది కానీ అన్ని కానీ వస్తాయి. అలానే ఇప్పుడు ఎన్ని కట్టలు కట్టేదాన్ని కానీ అన్ని క్లియర్గా మనకు అన్ని క్లియర్గా కనిపిస్తాయి. ఓకే. అంటే రైతుతో కూడా ఇలాంటి వాగ్వాదం లేకుండా లేదు సార్. రైతుతో కూడా మంచిగానే ఉంది, వాళ్ళు ఏమో ఇంటర్లేరు కూడా మంచిగా కడుతున్నా, పని మంచిగా ఉంది, మిషన్ మంచిగా ఉంది కాబట్టి అన్ని మంచిగా కడుతున్నాయి సార్. ఓకే. ఇప్పటి వరకు అంటే ఇప్పుడు కట్టకి ఎంత తీసుకుంటున్నారు అమౌంట్? 35 రూపాయలు సార్. 35 రూపాయలు. అంటే రోజుకి ఎన్ని కట్టలు? రోజుకు 700 నుండి 800 వరకు సార్. 700 నుంచి 800 వరకు సార్. కట్ట బాగుంది సార్, ఎడల్పు బాగుంది, గట్టిగా ఉంది కట్ట, బందోబస్తు బాగుంది సార్. రైతుల నుండి కూడా ఎలాంటి బాగోలేదు, మంచిగా ఉంది అంటున్నారు. ఓకే అన్న, థ్యాంక్ యూ. ఓకే అన్న, థ్యాంక్ యూ.